నేను విజయవాడ వెళ్తున్నాను. నా పక్కన కూర్చున్న ఆవిడ గురక పెడుతున్నారు, పెద్ద ఆవిడ పాపం. ఎన్నిసార్లు లేపి నాకు లేవలేదు. ఆ గురక సౌండ్కి నాకు నిద్ర పట్టలేదు. అప్పుడు ఒక స్టేషన్ దగ్గర ఒక పాట వచ్చింది, వచ్చిండే మెల్ల మెల్లగా వచ్చిండే అని పాట వచ్చింది. ఆ పాట వినగా నా గురక మీద ఒక పాట వచ్చింది, పెట్టిందే గురకే గట్టిగా పెట్టిందే, గుర్రం గుర్రని పెట్టిందే, ట్రైనే పోతున్నట్టుగా సైడను మోగినట్టుగా, నోరు తెరిసే పెట్టిందే, చెవులకు చిల్లులు పెట్టిందే, నన్ను నిద్రపోకుండా బాగా డిస్టర్బ్ చేసిందే. అయ్యో తెల్లారిందాక మేల్కొనున్నానే, నిద్రపోకుండా కూసునున్నానే, ఏమి కొరకు పిచ్చి తెచ్చి నన్ను ఉల్టా సీదా చేసిందే, పెట్టిందే. ఇలా పడుకుంటూ నిద్రపోయిందండి.